วกอิฐ หิน ปูน ทราย ตลอดทั้งเหล็ก คนก็ดัดให้มันเป็นไปตามใจเจ้าของได้ ไม้เป็นต้นบักใหญ่ ก็สามารถเอามาดัดแปลงให้เป็นรูปต่างๆ ให้เป็นไม้ ให้เป็นบ้าน ให้เป็นแกะสลักอิหยังก็เป็นไปตามใจเจ้าของได้ นั่นคือกองกิเลสตัณหาของคนที่เอาใจไปอยู่ในสิ่งตัวเองมุ่งหวังปรารถนา แล้วก็สามารถที่สิดัดเหล็กไปตามรูปต่างๆ ที่ตัวเองอยากให้มันเป็น เพราะมันมีจุดหมายอยู่หม่องหั้น อิฐหินปูนทรายสามารถก่อขึ้นเป็นตึกรามบ้านช่องได้ ช่างดัดลูกศร แม่นไม้สิโค้ง แม่นไม้สิงอปานใดก็ช่าง ก็สามารถเอามาดัดให้ตรงได้ เพราะทุกคนมีความหวัง มีจุดหมาย จุดหมายหยัง จุดหมายคือตัณหาและอุปาทานที่เจ้าของยึด ตัณหาคือความอยาก อยากให้เป็น อุปาทานคือความยึด ยึดไว้ให้มันได้ดังใจ นั่นแหละ หลายๆ ที่นี่ เฮาบังคับหรือดัดสรรพสิ่งของทั้งหลายเหล่านี้แล้ว แล้วก็อยากบังคับสัตว์ต่างๆ ให้กระทำตามใจเฮาพร้อมเด้ หมา เป็ด ไก่ งัว ควาย ช้าง ม้าต่างๆ อยากดัดมัน คุมมัน ให้มันเป็นไปตามใจเจ้าของ เอาจนว่าเป็นไปได้ ถ้าบ่เป็นไปก็ฆ่ามันก็มี ในสัตว์ผู้อื่น ขนาดนั้น ต่อมาก็ลามออกมา พยายามดัดผู้อื่นเด้บัดนี้ บังคับผู้อื่นให้เฮ็ดถูกใจตัวเอง ให้เฮ็ดถูกกิเลสตัณหาของตัวเอง ให้มันเป็นไปดุจว่าดังไม้ดัด แต่ว่าลืมคิดไปว่า แม้แต่ใจของเจ้าของเอง ก็ยังบ่ทันได้สามารถดัดได้ สิไปดัดใจ สิไปบังคับใจผู้อื่น ไปข่มเหงน้ำใจผู้อื่น ให้ทำตามความอยากของเจ้าของ ยิ่งเป็นของยาก นั่นแหละ จั่งว่าคนเฮามันทุกข์เพราะว่าหยัง ทุกข์เพราะว่าความคิด ต้นไม้ ไม้ หรือเหล็ก หรือปูน เฮายังสามารถดัดได้ไปตามใจเฮา แต่ว่าสิไปดัดความคิดเห็นของผู้อื่น พยายามให้เขาเฮ็ดตรงตามความเห็นของเจ้าของ เป็นสิ่งยาก ทุกข์เพราะว่าอยากให้ผู้อื่นเป็นไปดังใจตัวเอง ทีนี้ลืมคิดถึงความจริงไป แม้แต่ตัวเองก็ยังอยากได้ดังใจตัวเอง สิไปบังคับข่มเหงผู้อื่นให้เป็นไปดังใจตัวเอง อยากให้เขาเป็นเฮ็ดหยัง นั่นแหละ สิ่งที่เวียนว่ายตายเกิด สิ่งที่ทุกข์ สิ่งที่ทรมาน สิ่งที่เฮาบ่รู้ในตัวเองเลยก็คือใจของเฮาเอง ความคิดของเฮาเอง สัตว์ทั้งหลายจึงเวียนว่ายตายเกิด เพราะตัณหาคือความอยาก อุปาทานคือความยึด เป็นอารมณ์ความพอใจ เนี่ย มันดัดเข้ามาสู่ความพอใจของตนนี่เด้ อยากให้สัตว์อื่นๆ ช้างม้าวัวควาย หมา เห็ด เป็ด ไก่ ให้มันเฮ็ดให้มันเป็นได้ดังใจตัวเอง สิไปว่าหยังบัดนี้ อยากให้คนอื่นๆ อีก เฮ็ดไปตามใจเจ้าของเองอีก นั่นแหละ ทุกข์ ทุกข์เพราะการเกิด เพราะการเกิดก็อาศัยการคิด ความคิดนี่ก็คือคิดให้เป็นไปที่ตัวเองอยากให้มันเป็น แล้วสัตว์ทั้งหลายจึงเวียนว่ายตายเกิด เพราะความบ่รู้ บ่รู้ว่าตัวเองนั่นน่ะ อยากให้ผู้อื่นเป็นดังใจของตัวของเอง แต่ว่าคือบ่คิดน้อมเข้ามาว่า เฮ็ดจั่งใดกูสิพ้นจากความอยากได้ดังใจของตัวเองนี่แหม ธรรมะ คำสอนพระพุทธเจ้าเท่านั้น คือทาง คือทางออก ทางเป็น ทางไป ทางแห่งความสว่าง ผู้บ่มีธรรมะ ย่อมเวียนว่ายตายเกิดอยู่ในสังสารวัฏอันนี้แหละ สังสาระ คือความคิดทั้งหลาย อันเวียนไปเวียนมาให้สัตว์ทั้งหลาย ตายเกิด ตายเกิด วนไปเวียนมา เปลี่ยนรูปเปลี่ยนร่าง ตอนแรกก็เป็นคน แต่ว่าด้วยความโลภความโกรธของเอง ก็อาจเป็นสัตว์ สัตว์นรกเฮาบ่ค่อยเห็น เฮาบ่เห็น เปรตเฮาบ่เห็น แต่สัตว์เดรัจฉานเฮาเห็นอยู่เด้อ ที่เพิ่นว่าอบายภูมิสี่ มีสัตว์นรก เอ้า เฮาบ่เห็น เปรตเฮาบ่เห็น นั่นว่าล่ะ แต่ แต่สัตว์เดรัจฉานเฮาเห็นอยู่นี่แหม คือบ่เปรียบบ่เทียบเบิ่งแหน่ มันคือมีสัตว์ต่างๆ นานาชนิด รูปร่างหน้าตาแปลกเปลี่ยนกันไป แต่ก็ขึ้นชื่อว่าสัตว์ เป็นหยังคือได้เป็นงัว เป็นควาย เป็นหยังคือได้เป็นช้าง เป็นหยังคือเป็นหมา เป็นหยังคือเป็นปลา เป็นปู สารพัดแต่สิเป็น เป็นหยังคือเป็นหนอน เป็นมดดำ เป็นมดแดง เป็นปลวก ล้วนแล้วแต่เกิดจากความโลภของเจ้าของเองนะ นี่เลยบอกว่าความคิดของเจ้าของเองนี่แหละ คนเฮาสิเป็นไปตามความคิด เห็นบ่ล่ะ คิดแล้วก่อเกิดอารมณ์ความรู้สึกอยากให้มันเป็น บังคับผู้อื่น บังคับผู้อื่น รังแกผู้อื่น คำว่าผู้อื่นนั่น ทั้งสัตว์โดยเดรัจฉานนั่นแหละ แล้วก็คนพร้อม นั่นแหละ บังคับ เลยจึงมีการฆ่า ข่มเหง ข่มขืน บังคับขืนใจ หลายอย่างที่เป็นไป สิ่งที่เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิดเด้อ เจ้าของเองล่ะ เป็นผู้เฮ็ดให้เจ้าของเวียนเองบัดนี้ หันเข้ามาหาต้นตอมันดูบัดนี้ ต้นตอ คือบังคับแต่ผู้อื่นอยากให้มันเป็นไปดังใจเจ้าของแท้ คือบ่บังคับใจเจ้าของ ให้มันเป็นไปดังใจเจ้าของ ลองเบิ่งดู บังคับเจ้าของ ลองบังคับให้มันว่างเบิ่งดู ลองบังคับให้มันว่างเบิ่งดู มันสิบังคับได้บ่ นั่นแหละ ใจผู้อื่นอยู่ในกายผู้อื่นแท้ๆ เฮาก็ยังพยายามบังคับ ใจเจ้าของอยู่ในใจเจ้าของ เฮาคือบ่บังคับให้เจ้าของให้มันได้ นั่นแหละ จั่งว่าเพิ่นจึงมีวิธีให้พวกเฮานั่นน่ะ ตามธรรมดาแล้ว จิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง ผู้แสวงหาในความอยากได้ อยากมี อยากดี อยากเป็น เฮาสิเอาความคิดบังคับความคิด เอาจิตบังคับจิต บังคับบ่ได้ เพิ่นจึงมีกุศโลบาย โดยใช้ลมนั่นแหละ อาศัยลมหายใจนั่นแหละ เป็นเครื่องหลอก เป็นเครื่องล่อ เป็นเครื่องลวง บ่ให้มันไปคิดถึงบุคคล สัตว์ สิ่งของ และเรื่องราวต่างๆ ที่มันสิเป็นเหตุเป็นปัจจัยให้นำเขาไปสู่การปรุงการแต่ง ให้เป็นไปแบบที่เจ้าของอยากให้เป็น ฉะนั้นความคิดบังคับความคิดบ่ได้ เพิ่นจึงอาศัยลมหายใจ เพราะลมหายใจบ่มีรูปร่าง บ่มีตัวตน อาศัยให้มันเนียนแน่นิ่งอยู่ในนี้ อยู่ในลมหายใจเฮาเองนั่นแหละ สิ่งที่บังคับบัด ถ้าพูดถึงว่าบังคับ ก็ตนเองนั่นแหละ จึงจะสามารถบังคับตนเองได้ เฮาบังคับผู้อื่นบ่ได้เด้ ได้แต่บอก บอกแล้วเขาบ่เฮ็ด เฮาก็เฮ็ดหยังกับเขาบ่ได้ ฉะนั้นเฮาก็ต้องเฮ็ดกับตัวเองนี่แหละ บังคับความคิดเจ้าของให้มาอยู่ในลมหายใจบัดนี้ อยู่กับลมเข้า อยู่กับลมออก แล้วเฮาสิเห็นเองดอก ต่างๆ นานาที่มันสิเกิดขึ้น เรียกว่าธรรม คือสิ่งทั้งหลายทั้งปวง แม่นหยังก็ซ่าง ดีก็เป็นเฮาใส่ซื่อมัน เป็นสิ่งที่เฮายึดติดกับมัน ร้ายก็เป็นสิ่งที่เฮาใส่ซื่อมัน ยึดติดในดีจึงมีร้าย ยึดติดในร้ายจึงมีดี นั่นแหละ จั่งว่าเฮ็ดจั่งใดเฮาสิอยู่ระหว่างกลางๆ ได้ โดยบ่เข้าไปยึดเอา ความรู้สึกต่างๆ เอิ้นว่าสุขเวทนา แปลว่าความพอใจ เพราะว่าเฮายึดนั่นเอง เวลาคนอื่นมาเฮ็ดกระทบกระทั่ง ทุกขเวทนา ความบ่พอใจ เพราะว่าเฮาเข้าไปยึดตัวนี้ เฮ็ดจั่งใดเฮาสิสามารถอยู่ตรงกลางอุเบกขาได้ นั่นแหละ อุเบกขาเวทนา ขนาดนั้นมันยังเป็นความรู้สึกที่เฮาเข้าไปยึดอยู่เด้ กูอยากอยู่ซื่อๆ เฉยๆ นั่นคือยังมีอยากอยู่ซื่อๆ เฉยๆ อยู่ แต่ว่าเลยความเฉยๆ เข้าไป โดยเวทนาสามเข้าไปอีก สุขก็บ่มี ทุกข์ก็บ่มี ความรู้สึกที่เป็นความรู้สึกเป็นเฉยๆ ก็บ่มี แต่ว่าเห็นเหตุ เห็นปัจจัย เห็นความคิดกำลังสิปรุงนึกแต่งไปนี่แหม นี่แหม มันสิเลยคำว่าอุเบกขาเวทนาเข้าไปอีก แล้วก็บุคคลที่ฝึกหัดตนเอง บุคคลที่หยุดความคิดได้ แต่ว่าบ่ได้เอาความคิดหยุดความคิดเด้ เดี๋ยวมันสิเป็นเอาเอง บุคคลผู้นั้นแหละจึงจะเห็นได้ ในขณะที่มันว่าง ว่างทั้งๆ ที่มีอยู่ นั่นคือมันเลยอุเบกขาเวทนาเข้าไปแล้ว สิว่าหยังภาษาสุข ภาษาทุกข์ สุขเฮายึด ทุกข์เฮายึดเด้ เพราะว่ายึดสุขนั่นแหละจึงยึดทุกข์ แต่ว่าอุเบกขานี่สิเป็นตัวแปรสำคัญ เพื่อให้ทะลุทะลวงเข้าไปสู่ใจกลางของใจ ใจบ่มีรูปร่าง บ่มีตัวตน เพราะเฮาไปความคิดดึงเข้ามาซื่อๆ เด้จึงมี เฮ็ดจั่งใดเฮาสิบ่ดึงอันรูปร่างลักษณะท่าทางของบุคคลที่พอใจ ถ้ามีบุคคลที่พอใจ บุคคลที่ไม่พอใจก็ต้องมี นั่นเป็นจั่งซั้นแหละ เหมือนมีคนรักก็ต้องมีคนเกลียด นั่นแหละ เฮ็ดจั่งใดเฮาสิอยู่ระหว่างกลางมันให้ได้ นั่นแหละ เพิ่นถึงมีการฝึก สิ่งนี้จะต้องอาศัยตนเอง ความเพียรพยายามตัวเอง สติตัวเองเด้อ ทำให้บ่อย ทำให้มาก ทำให้ชิน เดี๋ยวก็เข้าไปรู้ เข้าไปเห็นของมันเอง อันนี้มันสิเปลี่ยนไปเอาเอง จึงเป็นดุจดังญาณ เป็นเครื่องรู้ รู้หยัง รู้เท่าทันความคิดของเจ้าของ คิดไปเลย แต่บ่มีอารมณ์ในสิ่งที่คิดก็มี นั่นแหละ เห็นอยู่ รู้อยู่ แต่บ่เข้าไปยึดเอาถือเอานี่นา อาศัยความฝึกเอาเด้อ ตัวนี้อธิบายยาก ผู้ใดเข้าไปรู้ เข้าไปเห็นแล้ว ว่าง ว่าง ว่างจากรูป รส กลิ่น เสียง สัมผัส ว่าง ว่างจากรูป เวทนา สัญญา สังขาร วิญญาณ ว่าง มีอยู่ เห็นอยู่ แต่ไม่มีอยู่ในนั้น จักบ่ล่ะ เอาเถอะ พอ